แดดแล้วพี่น้อง บัดนี้แดดแล้ว แดดแล้ว ทักทายสบายดีกันเบิดสุขุสุคน สู่หม่องสู่บ่อน บ่ได้อัพคลิปหลายมื้อบ่ ช่องนี้ กล้องแจ้งดีอยู่บ่พี่น้อง ถ่ายยังให้เบิ่งบัดนี้ บ่าวสุมมาพี่น้อง บ่าวสุมมามื้อนี้ เมียลกกล้าถ่า 2 มื้อ เฮาก็ลกกล้าเฮา ลกกล้าใส่หนี้เขา ได้ 25 มัด มื้ออื่นเฮาก็สิดำตะกร้า เฮาจักสิแล้วส่ำใด ตอนนี้กำลังขนเครื่องขนของ ตัวนั้นกล้า ตัวนี้เครื่อง สิออกไปนอนนา อะไรอัดแค่ไม่ลุกประตูรถนี่ เอารถใหญ่ออกไป อ่ะ สบายดีป้าลุง เห็นไหม สบายดีป้าลุง เออ ฮะ เออ จับนั่นบ่ อีหล่าอยู่กับไผ อยู่แดง น้องสิตก น้องสิตก มุ มันสิเมือนำ สิเอามันมานอนนำบ่ คิดฮอดกันแล้วบัดนี้เนาะ อยู่นำกันคู่มื้อคู่มื้อ หน้าเขาก็คือกัน มุ อย่าเห็นนั่น หน้าเขาก็คือกันได้ ผู้บ่จักว่าฝาแฝด มุ ถ้าสิขึ้นแล้วขึ้นดีๆ มาหมด เอาลูก อัดเข่าเด้อ เกียมเครื่องเกียมของพี่น้อง มื้อนี้ก็ได้ขึ้นตะเวน หมู่พายรถสิเบิด อัดเข่า บรรยากาศแจ่มแจ้งนี่แล้วพี่น้อง เจ็บแอว ใกล้แล้ว ใกล้แล้ว ยังตะกร้าสี่ตาพี่น้อง ตาหนึ่งค่ากล้า คันเขามาเอาก็ได้ดำ คันเขาบ่มาเอาก็บ่ได้ดำ มื้ออื่น สามไฮ่สิแล้วบ่ผัว ตะกร้าสามตาผู้ใด สองตาใหญ่ หนึ่งตาน้อย บ่แล้วดอกมื้ออื่นนี่ คันต่างต่อดำก็แล้วอยู่ หากย่านดำแล้ว แล้วบ่มีผู้ขาดผู้ไทให้ต่อนะ คันพ้นขยะนี่มื้ออื่นเฮ็ดออก พึ่งให้มันแห้งๆ ก่อนเด้อ สายยางเขานะ แห้งคักบ่ แห้งแล้วก่อนก็ ตัวใดยังเปียกนะ เอาออกของเขานะ พื้อออก ของพ่อจ้อยก็พื้อออกให้ลาว โค้งไปโค้งมานำรถนะ ผู้สอดอยู่เทิงผู้ลงมา เป็นหยังอีแหละ ตีกัน โอ้ มาปุ๊บก็นอนหน้าปับเนาะ งานเร่ง เออ เฮีย ว้า โทรกระตากเครื่อง บัดฮุบเข้ามากะรถหนึ่ง เจ้าหน่อยก็ลง เจ้าหน่อยก็ลง เขาก็ไปแล้วนี่ ป้อนข้าวอิ่มแล้วบ่ สมหรือยัง เออ ผู้ร้ายรถหนึ่ง เอา คือตกแล้ววะ คือว่าหากเอาลงเอาออกมา ถุงยางก็ขาด โอ้ย กูอย่ามันเหี่ยเด้ เสื้อพ่อยังบ่ได้แห้งเลย เออ เสื้อผ้านะ เอามาก่อน นี่ มาที่นี่ เอาบนนอนน่ะดิ เจ้าหน่อยพ้นกระจากห้ามหัวสู เห็นว่าแบบนี้กะ ผ้าต่างแห้งบ่มีอยู่ เห็นว่าแบบนี้ก็แบบมันมา มันอยากมา มันมา มันไห้อื้ออื้ออื้ออยู่ เฮ้อ เม็ดมดแดงเอ้ย เข้าในไป เอารถแก่กะขึ้นมาพี่น้อง เอาทางรถออกจะโงกัน ย่อกันขึ้นไปใหม่ เออ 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 อาบน้ำปะ อาบน้ำปะ ถ่ายคลิปบ่จบซ้ำปะ 6 โมงกว่าๆ พี่น้อง อีน้อยนอน นอนแต่ 6 โมงยัง กลางมุงให้ ซ้ำสิเหี่ยวใส่บ่อน นอนแต่เว็น เบิ่ง เครื่องบ่มีบ่อนตาก แบ้เขาตายพี่น้อง ซี้นแบ้เขาหมากัด มันตายแหละเขาคั่วเลย เขาแบ่งมาให้ บ่ฮู้ว่าแบ่งหรือหยัง ถ้าแม่เอามา แม่ได้กิน อันเขาแบ่งให้บ่ หรือว่าเสียเงินก็บ่จัก เป็นซี้นแบ้ ฝนก็มาอีกแล้วเด้พี่น้อง ตอนนั้นแจ้งควักไป บัดนี้มาอีกแล้ว เสือจ่อยลงไปหว่านปุ๋ยไว้แล้ว เตรียมพี่น้อง มื้อนี้วันศีล พักลกกาอย่างเดียว มื้ออื่นดำนา ดำตากะ ตากะยังสามตา ตาที่สี่คากะ คันเขามาลกเอาก็ได้ดำ คันเขาบ่มาลกเอาก็คานา คาตาอือตื้อไว้ เป็นข้าวหมากกะเลย จั่งซั่นแหละพี่น้อง ลมฝนมาอีกเลยพี่น้อง เดี๋ยวเอารถบ่จ่อยเขาไว้ก่อน บรรยากาศพี่น้องเอ้ย ฝนตกแดดแสดๆ มา พายุเข้าลาว มื้ออื่นแข่งฝนดำนาอีก ตื่นแต่เช้า ไปเลาะหาเห็ดคู่มื้อคู่มื้อพี่น้อง ไปคู่มื้อแต่บ่ได้ถ่ายคลิป จนเฒ่าเห็นเห็ดจั่งถ่าย เขาอันน้ำท่วมยอดเขายิงแม่ ไฮ่สองนะ เขาก็เขียวบึ้นขึ้นมาพี่น้องบัดนี้ ลองกะใหม่ ฝนกับพายุก็จั่งซี้แหละพี่น้อง หาก็เห็นมื้อนี้ ตะเว็นเนาะ ติดต่อกันหลายมื้อ บ่จ่อยลงไปเกี่ยวเอาหญ้าเอากะขึ้นมาให้งัว ความอื่นสิดำ ต้นหนองม่วงพี่น้องเอ้ย ป่งยอดขึ้นเป็นตาสะออน เครื่องปลูก หมากถั่วปกติพุลินแบบนี้ได้กิน คือยังบ่เป็นอยู่วะ เพิ่นบ่จ่อยปลูกเพิ่นเอาออกแล้ว จักออกในไส หอมเด้ หอมปิ้งแบะเด้ เปิดแฟลชบ่ได้เด้พี่น้อง โอ้ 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 ทะลุ ทะลุ สาเหตุการตายของแบะอย่างน้อยมันก็หนาวฝน อันสองมาก็มาครบพี่น้อง บ่มีหยัง เพราะว่าฝนตกปานนี้บางทีมันอาจตายหนาวก็มี ตายมาครบก็มี เฮือนตะเคียวก็หัวขนาด ป๊าดโธ่พี่น้อง ฝนมาทางนี้จาด จาด จาด จาดลง มันสาด มันสาดเข้าไปในแป้น ยามฝนนี่อยู่ลำบากเลย เบื้องทางนี้เห็นแต่ยังบ่มีหลังคาเลย เบื้องทางใต้ สาดเข้าไปในแป้น คุงผาทับ คำบ่หาแนวอัด โซ่ได้แต่ยามฮ้อน ยามฝนนี่บ่ได้ หัวแห้ง จากๆ จากๆ เลย ฉันก็ใส่หางลิ้นสัตว์ออกนอกไปแล้ว ฝากเบิ่งฝากชมฝากเป็นกำลังใจให้แหละพี่น้อง ตอนนี้ป้าดโธ่ อันตรายแฮงพี่น้องเอ้ย เริ่มเจ็บมือเจ็บตีนเขาแล้ว ขนาดเฮ็ดนาน้อยเดียวนี่ มันก็เริ่มพี่น้อง ใกล้สิแล้วแล้วแหละ มื้ออื่นบ่แล้ว มื้ออื่น คันบ่มื้อฮือพี่น้อง มื้ออื่นก็สิได้ไฮ่หนึ่งนี่ ดำผู้เดียวนี่ ผัวขาดไถปะไว้ไฮ่หนึ่ง แล้ว แล้วก็สิได้ขึ้นมา เพื่อแล้วไฮ่นั่นก็จนสิเพลผู้บ่จัก ไฮ่บักใหญ่ พัตตะกะแน่ ดำนาคนเดียวอีกแล้วพี่น้อง อีกมื้อฮือ มื้อฮือน่ะคือสิบ่พลาด มื้อฮือคือสิแล้ว จั่งใดก็ฝากเบิ่งฝากชมฝากเป็นกำลังใจพี่น้อง ขอบบุญขอบคุณทุกๆ ท่านเด้อพี่น้องเด้อ น่าจะครบรอบ 1 เดือนเต็มที่เฮาดำนาเนาะ ในมื้ออื่นมื้อฮือนี่แหละพี่น้อง พอดี 1 เดือนเต็ม ขนาดเฮ็ดน้อยเดียวแล้วนี่ คันเฮ็ดหลายกว่านี้แฮงกระเต็กพี่น้อง ไปก่อนเด้อ